자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제6장. 우리가 하나님과 함께 일하는 자로서 너희를 권하노니 하나님의 은혜를 헛되이 받지 말라. 이르시되 내가 은혜 베풀 때 너에게 듣고 구원의 날에 너를 도왔다 하셨으니 보라 지금은 은혜 받을 만한 때요 보라 지금은 구원의 날이로다. 우리가 이 직분이 비방을 받지 않게 하려고 무엇에든지 아무에게도 거리끼지 않게 하고 오직 모든 일에 하나님의 일꾼으로 자천하여 많이 견디는 것과 환난과 궁핍과 고난과 매맞음과 갇힘과 난동과 수고로움과 자지 못함과 먹지 못함 가운데서도 깨끗함과 지식과 오래 참음과 자비함과 성령의 감화와 거짓이 없는 사랑과 진리의 말씀과 하나님의 능력으로 의의 무기를 좌우해 가지고 영광과 욕됨으로 그러했으며 악한 이름과 아름다운 이름으로 그러했느니라. 우리는 속이는 자 같으나 참되고 무명한 자 같으나 유명한 자요 죽은 자 같으나 보라 우리가 살아있고 징계를 받는 자 같으나 죽임을 당하지 아니하고 근심하는 자 같으나 항상 기뻐하고 가난한 자 같으나 많은 사람을 부유하게 하고 아무것도 없는 자 같으나 모든 것을 가진 자로다. 고린도인들이여 너희를 향하여 우리의 입이 열리고 우리의 마음이 넓어졌으니 너희가 우리 안에서 좁아진 것이 아니라 오직 너희 심정에서 좁아진 것이니라. 내가 자녀에게 말하듯 하노니 보답하는 것으로 너희도 마음을 넓히라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 고린도후서 6장 말씀인데요. 보라, 지금은 은혜 받을 만한 때. 보라, 지금은 구원의 날이라고 선포했던 바울의 그 외침, 우리 지난 주일 말씀도 함께 나눴었죠. 자, 하나님께서 우리에게 보라, 지금이 하나님의 은혜를 누릴 때다, 구원의 날이다 라고 말씀을 해주셨습니다. 그리고 어제도 우리가 살펴봤지만 하나님이 우리에게 주셨던 그 놀라운 은혜들은 새로운 직분을 감당하게 하기 위함입니다. 오늘 3절도 그 얘기를 하고 있죠. 우리가 이 직분이 비방을 받지 않게 하려고 무엇이든지 아무에게든지 거리끼지 않게 했다라고 하면서 하나님이 주신 그 거룩한 직분에 관하여서 이야기를 하고 있습니다. 자, 하나님께서 우리에게 보라 지금은 은혜의 때 구원의 날 두 가지를 다 허락해 주셨습니다. 자, 그러면은 구원과 은혜가 있으면 그 삶이 얼마나 풍요롭고 기쁨이 가득하고 그 삶의 자리 가운데 놀라운 하나님의 역사들이 가득하겠습니까? 그런데 오늘 말씀은 보라 지금은 구원의 날이다. 보라 지금은 은혜의 때다. 너희가 그 직분을 힘있게 감당할 때다 라고 말하는데 그 삶을 한번 보시죠. 5절 매맞음과 갇힘과 난동과 수고로움과 자지 못함과 먹지 못함. 뭔가 이상한데요. 9절도 볼까요? 무명한 자 같으나 죽은 자 같으나 징계받는 자 같으나 근심하는 자 같으나 가난한 자 같으나 아무것도 없는 자 같으나. 이거 그 삶이거든요. 하나님께서 우리에게 지금은 구원받을 때다. 지금은 은혜 받을 때다. 지금은 그 직분을 감당할 때다 라고 말씀하시면서 정작 그 삶을 돌아보니까 이런 어려움들이 가득한 삶을 보게 됩니다. 제가 계속 강조하죠. 성경은 우리가 예수 믿으면 꽃길 걷는다. 예수 믿으면 탄탄대로다 라고 말씀하신 적이 없어요. 오히려 반대인 경우들을 훨씬 많이 우리가 경험하게 됩니다. 오늘 고린도 교회에게 주시는 하나님의 그 메시지도 그런 것입니다. 지금 은혜 받아야 하고 지금 구원을 경험해야 하는 이유는
역설적이게도 그 삶이 더욱 힘들 것이기 때문입니다. 더욱 믿음을 지켜가기 어려울 것이기 때문에 그 은혜를, 그 구원을 더욱 단단히 붙잡을 것을 이야기하고 있습니다. 많은 성도들이, 많은 교회가 그 핍박과 고난 가운데에 쓰러지고 주님을 배반하고 배신하고 떠나는 그런 상황 속에서 오히려 보라 지금은 은혜의 날이다, 보라 지금은 구원의 때다 라고 말씀하시는 이 음성은 모든 시험이 끝났다라는 것이 아니라 더욱 강한 시험이 너희를 기다리고 있으니 그 구원과 은혜를 더욱 단단히 붙잡으라는, 한편으로는 경고의 메시지요, 한편으로는 위로와 격려의 메시지가 되는 것입니다. 주님 다시 오실 때까지 우리의 삶이 이러할 것입니다. 예수 믿기는 점점 힘들어질 것이고, 여러분의 삶의 자리 가운데에서 신앙인으로서, 하나님의 백성으로서 그 자리를 지킨다는 것은 점점 더 어려워지는 때가 올 것입니다. 그렇기에 우리가 이 말씀을 다시 돌이켜보고 붙잡아야 됩니다. 보라, 지금은 은혜 받을 만한 때요. 보라, 지금은 구원의 날. 그 은혜와 구원을 붙잡고 하나님 앞에서 승리하는 우리 모두 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도, 구원의 날과 은혜의 날을 선포해 주신 주님, 바로 지금이 그 놀라운 때임을 기억하며 성도로서, 교회로서 승리하길 원합니다. 그렇지만 그 승리가 세상이 말하는 승리가 아님을 알기에 무명함과 징계와 근심, 아무것도 없는 가난함 앞에서도 진리의 말씀과 하나님의 능력을 붙잡고 설 수 있는 믿음을 주세요. 예수님의 이름으로 기도합니다. 아멘.